नमस्कार, मैं जोरा कंकन स्वागत इनिउज आनिल मुहूर्त लिखी एट गुरुत्वपूर्ण खबर। विधानसभा जी अधिवेशन अधिवेशन आज आरम्भ शीतकालीन अधिवेशन और शीतकालीन अधिवेशन प्रथम दिन तो विरोधिये त्याग कर सदन राज्यपाल भाषण असंतुष्ट हो विभ्रांतिकर तथ्य प्रकाश पासे मंत्य कर सदन त्याग से विरोधी दल कांग्रेसे आम मुहूर्त इनिउज आनि दर्शक एक गुरुत्वपूर्ण खबर। विधानसभा अधिवेशन प्रथम दिन तो असंतुष्ट विरोधी दल सदन त्याग कर विरोधी दल कांग्रेसे साहमेलो बर्जन कर विरोधी दलटे और सदन त्याग प्रतिबाद मुखर कांग्रेस दल। आम मुहूर्त जानसो राज्यपाल भाषण असंतुष्टि प्रकाश करे कांग्रेसे देवव्रत শইকীয়াই मंत्य प्रकाश कर राज्यपाल भाषण तो अधीर आग्रह आयार पूर्वे बहुक प्रश्न उत्थन कर प्रश्नकटार उत्तर सदुत्तर पाम आशादी आज तार पे जैसे राज्यपाल भाषण दिले भाषण पीछते सदन त्याग विरोधी दल कांग्रेसे देवव्रत শইকীয়াই मंत्य प्रकाश कर राज्यपाल भाषण सरकार एन भूल प्रतिश्रुति दांग धरार चेस्ा कर सदन त्याग कर मुखर विरोधी दल कांग्रेस और यह मुहूर्त आम हाथ मंत्य आज देवव्रत শইকীয়াৰ आम मंत्य तो शुनबले विचार इनिउज आनिर दर्शक এই অধিবেশনত যেহেতু নির্বাচনের পূর্বে ভোট অফ একাউন্টস দিব লাগে তিনি মাহৰ বাবে অসম সরকারৰ ভোট অফ একাউন্টস এই অধিবেশন দিয়া হ'ব আৰু নিয়ম অনুসৰি ভোট অফ একাউন্টস বা বাজেটৰ পূর্বে মহামান্য রাজ্যপালৰ এটা বার্তা থাকে আৰু এই বার্তাত তেখেতে সামগ্রিকভাৱে গোটেই সরকারৰ কাম-কাজৰ বিষয়ে উল্লেখ করে আমি রাজ্যপাল ডাঙৰিয়াৰ ভাষণ অধীর আগ্রহেৰে শুনিছিলোঁ কিন্তু বাজেটৰ দিয়া বিভিন্ন প্ৰতিশ্ৰুতিৰ বিষয়ে উল্লেখ কৰোতে তেখেতে যিখিনি তথ্য চৰকাৰৰ হৈ আজি ইয়াত চৰকাৰৰ বক্তব্যখিনি ৰাখিলে এই গোটেই বক্তব্যখিনি বিভিন্ন বিভ্রান্তিমূলক উদাহৰণস্বৰূপে এটা উল্লেখ আছে দ্বিতীয় পৃষ্ঠা প্ৰথম পৃষ্ঠাৰ দ্বিতীয় পেৰাগ্ৰাফত কোভিডৰ বিষয়ে সময়ত আমি প্ৰেছ কনফাৰেন্স কৰি কৈছিলোঁ যে আনকি বিশিষ্ট সাংবাদিক শেখৰ গুপ্তাই শুনিছিল ভাৰতবৰ্ষৰ অংগৰাজ্য অসম নহয় নেকি কাৰণ যিখিনি এছওপি ভাৰত চৰকাৰে দিছিল অসম চৰকাৰে তাৰ বহুখিনি উলংঘনা কৰিছে আপোনালোকে আজিও যদি ৱেবছাইটত চাই দেখা পাব অন্যবিলাক ৰাজ্যত চিকিৎসকসকলক লৈ কোভিডৰ বিষয়ে পৰামৰ্শদাতা মূল কমিটিখন আছে অসম চৰকাৰে অকল আইএছক লৈ এখন কমিটি গঠন কৰিছে আৰু যোৱা সময়ছোৱাত টেষ্ট কিট আৰু অন্যান্য বিভিন্ন বিষয় লৈ বহু কেলেংকাৰী হোৱাৰ তথ্য আহিছিল চীন দেশৰ পৰা এটা ৰেকৰ্ড সৃষ্টি কৰিবলৈ অৰ্ডাৰ নহুৱাকৈ পিপি কিট আমদানি কৰিছিল স্পেচিয়েল বিমানেৰে পিছত সেইখিনি কোনো ব্যৱহাৰযোগ্য সামগ্ৰী নহয় বুলি কোৱা হ'ল যে সেই বছৰটো কি পুঁজি পাব বিভিন্ন উৎসৰ পৰা ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ আৰু অন্যান্য বিভিন্ন ধৰণৰ উৎসৰ পৰা আৰু সেইবিলাক কেনেকৈ ব্যয় কৰা হ'ব
যা বাজেট অধিবেশন আমি আপনার জানাইছিল যে সরকারখানে বহুত 1,00,000 কোটি টাকার উপর বলে কই আমার পূর্বর কংগ্রেস সরকার সমালোচনা করব বিচারে কিন্তু তেখেতসকলর যে রেট অফ ইমপ্লিমেন্টেশন 67-70% উপর যা নাই একটিকে 1,00,000 দেখালেও 1,20,000 দেখালেও তেখেতসকলে 70,000-75,000 ভিতরতে নিজকে সীমাবদ্ধ করেছিল ইয়ার ভিতর দুটা হেড আছে কেপিটেল এক্সপেন্ডিচার রেভিনিউ এক্সপেন্ডিচার এই ক্ষেত্রে যে রেভিনিউ এক্সপেন্ডিচার অর্থাৎ দা দরমা পেনশন তার 50% অধিক যেটু কমিটেড পেমেন্ট থাকে সেইখানে দিবলগা হয়েছিল তার ফলত 894 কিলোমিটার শদিয়ারপরা ধুবুরীলৈকে তার কোনো তথ্য নাই সরকারের জনসম্পদ বিভাগের ওয়েবসাইট চাব তাদের দুটা প্রোগ্রামের উপর দুটা প্যারাগ্রাফ দিয়ে পেলায় রাইজক আগুয়া ভারি আছে যে আমি এক্সপ্রেস হাইওয়ে বনার ব্যবস্থা লৈছো আমি ব্রহ্মপুত্র খনন করার ব্যবস্থা লৈছো কিন্তু যাকালি নীতিন গাডকারী ডাঙরে আজি দুদিনমান আগত রাজ্যসভাত কৈছে এই সম্পর্কে কোনো পরিকল্পনা সরকারে নাই গতিকে বাজেট খনো তেনেকে দি নমামী ব্রহ্মপুত্র সময়ত চুক্তি করে অসমীয়া রাইজক হক আর প্রবঞ্চনার বলি করা এই বাজেটর আমি আজি জবাবদিহি করেছিলাম এই অধিবেশন We'll be right back.